సిస్టమ్‌కి సంబంధించిన ఈ సమస్యలన్నిటి గురించి కూడా తల్లిదండ్రులు తప్పనిసరిగా కొంత అవగాహన కలిగి ఉండాలి. ఎప్పుడు డాక్టర్ దగ్గరికి వెళ్ళాలి? ఎలాంటి లక్షణాలని అశ్రద్ధ చేయకూడదు. ఇవాళ మనం చిన్న పిల్లల్లో వచ్చే రెస్పిరేటరీ ప్రాబ్లమ్స్ గురించి వివరంగా తెలుసుకుందాం. ఇవాల్టి హెల్త్ డైలాగ్ పాడ్‌కాస్ట్‌లో సీవీఆర్ స్టూడియోస్‌లో మనకి పిల్లల్లో వచ్చే రెస్పిరేటరీ డిసీజెస్ గురించి అవగాహన కలిగచేయడానికి మనతో పాటు ఉన్నారు పీడియాట్రిషియన్ డాక్టర్ జక్కా శ్రీనివాస్ గారు. వెల్కమ్ టు ద హెల్త్ డైలాగ్ పాడ్‌కాస్ట్ డాక్టర్ శ్రీనివాస్. థ్యాంక్స్ అండి. సో ఇఫ్ యూ స్పీక్ అబౌట్ మనం చిన్న పిల్లల్లో వచ్చే శ్వాసకోశ సంబంధ ప్రాబ్లమ్స్ గురించి మాట్లాడుకుంటే అందరికీ తెలిసి అందరి ఇళ్లలో చంటి పిల్లలు చిన్న పిల్లల్లో వచ్చే ఒక సాధారణమైన సమస్య కామన్ కోల్డ్ అండ్ కాఫ్. సో ఈ కామన్ కోల్డ్ అండ్ కాఫ్ అనేది యూజువల్లీ మొదలైతే దాదాపు ఒక 5 రోజులు 7 రోజులు ఉంటుంది. కానీ చిన్న పిల్లల్లో రాగానే మనం ఏమనుకుంటామంటే అది